결혼 드시면 하시고 나머지 내가 알아서 써. 많이 드세요. 예? 젊으실 때 많이 먹어야 돼. 나이 들어봐야 먹어봐야 소용없어서 배만 찌고 살만 나고 그래 우리는. 불이 이제 날죠. 위로 올라왔죠. 그죠? 또 올라왔죠. 여기가 이제 여기서 하는 건 주로 1차거든요. 요거까지 이제 다 닫아버리면 그럼 이렇게 이제 밑에 것도 다 닫으면 완전 꽉 닫아도 불을 계속 타요? 타기는? 계속 타는데 이게 근본적으로 에어커튼이라 그을음이 생기지. 그러니까 너무 그러면 닫지 네. 마라. 그러니까 이제 요 정도 되면 닫을 수도 있어요. 그러니까 닫지 말고 이제 뭐 24시간 떼시더라고. 그래서 24시간 떼니까 형 장작이 많이 들어가죠 그랬더니 어떡하냐 불 붙이기 귀찮은데. 그래서 용기가 계속 나와. 불 색깔도 좀 이제 여기 복도까지 7평쯤 된다 그러던데. 근데 여기는 또 단열이 거의 무단열이라고 하니까 그냥 바람만 막아놨지. 여기가 따뜻해야 여기 방도 따뜻해지는데 여기 창바람 엄청 들어와요. 견뎌보게 이걸로 올 겨울 냉기를 차단하는 효과는 있겠죠. 그러니까 냉기만 안 들어와도 따뜻해요. 안에는. 대표님 저 들어갈게요. 아, 다 하셨어요? 예. 아니, 고생하셨습니다. 네, 연락드리겠습니다. 예. 네. 연락드릴게요. 네. 저희 마무리하고 갈게요. 예. 고생하셨습니다. 네. 네. 조심하세요. 네. 아이디어가 좋으셔. 밑에 놓고 그냥 불 때까지. 오우 탄다. 저 이따 저쪽 가져가서 한번 나무 갖다가 30cm 맞춰 잘라서 잔뜩 넣어봐야지. 사장님 어쩌다가 날로 했대 인생에 오셔가지고 고생을 하고. 그래도 참 아니야 저는 여러 가지 직업을 전전을 했거든요. 뭐 사업도 뭐 여러 번 하고 망해먹고 그런데 아유 우연한 게 우리 친구가 귀농이 아니라 문경에 사과나무 밭을 산 친구가 이걸 이렇게 날로 한번 만들어 보라고 하더라고. 만들었는데 그게 내가 이제 이 직업 저 직업 전전하면서 그래도 배운 것들 있잖아요. 이게 연속이 안 됐는데 그게 이제 난로를 만들면서 다 발휘가 된 거예요. 참 친구입니다. 그리고 이런 저것들 있잖아요. 머리 싸매고 뭐고 한 게 아니라 자다가 뭐가 하느님이 계시를 주듯이 야 너 이렇게 그래요? 난 좀 그래서 엄청 잘 될 줄 알았지. 수요가 많지 않아서 또 남는 게 많지 않잖아. 네? 남는 게 좀 있어야 되는데. 에휴, 이런 거 좋아하시네. 너무 좋아하시네. 요거는 놔두면은요 네. 이렇게 허옇게 타요. 그러면 물유지로 네네네. 식었을 때 물유지로 그렇죠. 닦아주면 되고. 응급 진작 할 수 있을 것 같아. 여기 또 요거 네, 아까 봤어요. 시커멓게 좀 안 되면 그걸 닦을게요. 끓였을 때 뿌려놨다가 5분 정도 있다 딱. 그 물유지로 닦고 이거 없으면은 여기 이 재가 사실 더 닦이더라. 그 물유지에 재 묻혔거든. 여기 좀 딱딱하네요. 아이고 고생하셨습니다.
내 약속 보내주시면 내일 바로 송금할게요. 서울 잘 보내시고요. 저는 덕분에 우와, 꺼내니까 더 멋있네. 오히려. 저녁에 이제 불 끄고 누워 계시면